Hi Andy, I'm Dr. Snehal Reddy, consultant gynecologist and fertility specialist from ARC Fertility Center, Gachibowli branch. So rainy season is around the corner. మనం ప్రెగ్నెంట్ ఉమెన్కి ఎలాంటి జాగ్రత్తలు తీసుకోవాలో తెలుసుకుందాము. రైనీ సీజన్ జనరల్గా కూడా ఇట్స్ లైక్ అ ఫ్లూ సీజన్ ఓన్లీ. ఎవరికైనా కూడా ఇన్ఫెక్షన్స్ రావచ్చు, ఏమన్నా జరగవచ్చు. బట్ ప్రొవైడెడ్ ప్రెగ్నెంట్ ఉమెన్ చాలా ఇమ్యూన్ సప్రెషన్లో ఉంటారు కాబట్టి ఎలాంటి జాగ్రత్తలు తీసుకోవాలో తెలుసుకుందాం. ఫస్ట్ హైజీన్లో ఏమేమి చేస్తాము అంటే, ఫస్ట్ తరచూ హ్యాండ్ వాష్ చేసుకోండి అండ్ యూజ్ అ శానిటైజర్ ఎవ్రీవేర్ యూ గో. జస్ట్ క్యారీ అ శానిటైజర్ అలాంగ్ విత్ యూ. అండ్ ఇంటి దగ్గర ఎక్కడున్నా, మీరు ఉండే చుట్టుపక్కల ఎక్కడున్నా కూడా స్టాగ్నెంట్ వాటర్ అనేటివి ఏమైనా ఉంటే అవి పడేసేయండి. బికాస్ ది స్టాగ్నెంట్ వాటర్ బ్రీడ్ మస్కిటోస్ వల్ల నెంబర్ ఆఫ్ ప్రాబ్లమ్స్. ఓకే, సో ఈ స్టాగ్నెంట్ వాటర్ అవాయిడ్ చేసి పడేసేయండి, తీపిచ్చేసేయండి. ఎక్కడ స్టాగ్నెంట్ వాటర్ ఉన్నా కూడా, ఈవెన్ ఇఫ్ యూఆర్ గివింగ్ ఫర్ ద డాగ్స్ ఆర్ ద బర్డ్స్ ఆల్సో, అది ఎవ్రీ 24 hours మీరు వాటర్ అనేది చేంజ్ చేసేసేయండి. క్లీన్ యువర్ ఫ్లోర్స్ విత్ డిస్ఇన్ఫెక్టెంట్స్, అంటే ఫ్రేగ్రెన్స్ లేకుండా డిస్ఇన్ఫెక్టెంట్స్ ఏవైతే ఉంటాయో అవి వాడండి. దెన్ పర్సనల్ హైజీన్కి వస్తే, ఈవెన్ యువర్ వెజైనల్ హైజీన్, ఎవ్రీథింగ్, యూస్ ఫ్రేగ్రెన్స్ ఫ్రీ సోప్స్ ఆర్ వాషెస్, ఎనీథింగ్, బట్ యూస్ ఫ్రేగ్రెన్స్ ఫ్రీ. కెమికల్స్ లేని వంటివి, ఎక్కువ కెమికల్స్ లేనివి చూసుకొని వాడండి, సో దట్ ఇరిటేషన్ అనేది తగ్గుతుంది అండ్ యువర్ పర్సనల్ హైజీన్ విల్ బీ గుడ్. నెక్స్ట్ కమింగ్ టు ఫుడ్ అండ్ వాటర్. ఫుడ్ అవాయిడ్ స్ట్రీట్ ఫుడ్, ఎస్పెషల్లీ దోస్ బండి పానీపూరీస్, మిర్చి బజ్జీస్ అవన్నీ అవాయిడ్ చేసేసేయండి. ఎందుకంటే ఏ వాటర్తో చేస్తుంటారు, ఎలా చేస్తుంటారు, we don't know the personal hygiene of those people also. And this is the season where we see an amount of infections like typhoids, elanti stomach upsets, food poisonings చాలా ఫ్రీక్వెంట్గా వస్తాయి ఈ సీజన్లో. సో అవాయిడ్ స్ట్రీట్ ఫుడ్. ఎనీ ఫుడ్ మేక్ at home with good hygienic water and everything. Then boil your water or double filter your water when you are drinking water. Direct tap water తాగకండి, ఎందుకంటే వాటర్ బోర్న్ ఇన్ఫెక్షన్స్ అనేటివి చాలా కామన్ when you're in rainy season. ఈ ఇన్ఫెక్షన్స్ ప్రెగ్నెంట్ ఉమెన్కి, అలాగే పిల్లలకి అండ్ ఓల్డ్ పీపుల్కి కూడా. సో మీరు when you're using filters, కరెక్ట్ ఫిల్టర్డ్ వాటర్ తీసుకోండి, లేదంటే బాయిల్డ్ వాటర్ తీసుకోండి. నెక్స్ట్ ఏంటంటే, వెజిటబుల్స్ అండ్ ఫ్రూట్స్ తరచున మీరు తీసుకున్నప్పుడు అయితే ఆ వెజిటబుల్స్ని, ఫ్రూట్స్ని ఖచ్చితంగా ఫస్ట్ వాటర్లో తరోగా వాష్ చేయండి. ఈవెన్ ఇట్స్ లీఫీ వెజిటబుల్స్, వీటిపైన చాలా జర్మ్స్ ఆర్ మనం మట్టి నుండి తీస్తాం కాబట్టి చాలా ఇన్ఫెక్షన్స్ వచ్చే అవకాశాలు ఉంటాయి వీటి వల్ల కూడా. వెన్ ఎవర్ యూఆర్ యూజింగ్ లీఫీ వెజిటబుల్స్ ఆర్ ఎనీ సార్ట్ ఆఫ్ వెజిటబుల్స్ ఆర్ ఫ్రూట్స్, పర్ఫెక్ట్గా వాష్ చేసుకున్న తర్వాతే తుడుచుకొని తినేసేయండి. సో from here you will avoid all soil through వచ్చే ఇన్ఫెక్షన్స్, ఏమన్నా జర్మ్స్ ఉంటే అది అవాయిడ్ చేసుకోగలుగుతాము. ఇఫ్ యూ ఆర్ హ్యావింగ్ నాన్ వెజ్ మీట్ ఏమైనా ఉంటే, మీట్ కొనుక్కునే ప్లేస్ ఒక రిలయబుల్ సోర్స్ నుండి కొనుక్కోండి. ఫ్రోజన్ మీట్ తీసుకోకండి, ఫ్రోజన్ మీట్ విల్ బ్రీడ్ అ లాట్ ఆఫ్ ఇన్ఫెక్షన్స్. సో ఫ్రెష్ మీట్ ఏమన్నా ఉంటే, ఫ్రెష్ ఫిష్, ఫ్రెష్ మీట్ అనేది తీసుకోండి. సో దిస్ ఇస్ టు ద ఫుడ్. క్లోదింగ్, వేర్ కంఫర్టబుల్ కాటన్ క్లోతింగ్ వేసుకోండి. ఇలా డ్యాంప్ క్లోత్స్లో ఉండకండి. ఈవెన్ ఇఫ్ యూఆర్ లిటిల్ బిట్ వెట్, మీరు బయటికి వెళ్ళొచ్చినప్పుడు తడిచిపోయినా కూడా ప్లీజ్ చేంజ్ యూర్ క్లోత్స్ ఇమీడియట్లీ ఆర్ యుల్ క్యాచ్ ఫ్లూ. నెక్స్ట్ ఫుట్వేర్. నాన్ స్లిప్ ఫుట్వేర్ అనేది తీసుకోవడం చాలా అవసరం. బికాజ్ ఇన్ రెయినీ సీజన్, బికాజ్ ద ఫ్లోర్స్ ఆర్ రియలీ డ్యాంప్ అండ్ స్లిప్పరీ, మీరు స్లిప్ అవ్వని ఫుట్వేర్ అనేటివి వేసుకొని తిరగాలి. ఎందుకంటే వన్స్ యూ స్లిప్ ఆన్ దట్ వెట్ ఫ్లోర్, the consequences are different for different people. కొంతమందికి అబ్రప్షన్స్ అవుతాయి, కొంతమందికి ఏం అవ్వదు, ఓన్లీ కంట్యూషన్స్ ఉంటాయి. సో it is better you avoid walking on slippery floors, or if you are, please wear this footwear which will give you a good grip on these floors. Next, mosquito repellents అనేటివి దగ్గర ఉంచుకోవాలి ఎక్కడికైనా బయటికి వెళ్తున్నా, because there are a lot of plants with us. చాలా మస్కిటోస్ ఉంటాయి. as I said earlier, stagnant వాటర్తో మస్కిటోస్ బ్రీడ్ అవుతాయి. సో అలాంటివి ఏమైనా ఉన్నాయి చుట్టుపక్కల అన్నప్పుడు, ఎక్కువ మస్కిటో రిపెలెంట్స్ అనేటివి దగ్గర ఉంచుకోండి, బికాస్ టు అవాయిడ్ మలేరియా, డెంగ్యూ అండ్ అదర్ కైండ్ ఆఫ్ ఇన్ఫెక్షన్స్. అండ్ మోస్ట్ ఇంపార్టెంట్లీ, rainy seasonలో UTIs, because it's rainy season, you don't feel like having water, you won't have వాటర్ తాగట్లేదు, you'll have concentrated urine, burning, micturition, UTIs చాలా ఫ్రీక్వెంట్గా అవుతాయి. సో ఈవెన్ ఇఫ్ ఇట్ ఈస్ rainy season, please hydrate yourself properly. At least 2.5 to 3 liters of water తీసుకోండి, even if you don't feel like, or just take some sort of liquids
లెమన్ జ్యూస్ ఆర్ ఎనీ ఫ్రూట్ జ్యూసెస్ ఏదైనా తీసుకోండి ఇన్స్టెడ్ ఆఫ్ వాటర్ ఇఫ్ యూ డోంట్ ఫీల్ లైక్ హ్యావింగ్ జస్ట్ వాటర్. సో హ్యావ్ లాట్స్ ఆఫ్ వాటర్ అండ్ గుడ్ బ్యాలెన్స్డ్ డైట్ so that you will not fall in protein deficiencies or any sort of deficiencies. Balanced diet is include carbohydrates, proteins and fats. So have good water and balanced diet to avoid any sort of complications in this rainy season. Stay safe. Thank you.